చలికాలంలో బనానా అనేది చాలా వరకు అవాయిడ్ చేయండి. బికాస్ కోల్డ్ అవుతుంది. సో, యాక్చువల్‌గా పాప ఎలా అంటే ఇప్పుడిప్పుడే కొంచెం నేను సాలిడ్స్ ఇవ్వడం స్టార్ట్ చేశాను. సాలిడ్స్ ఇవ్వడం స్టార్ట్ చేసినప్పుడు నేనేం చేశానంటే యాపిల్, క్యారెట్ ఇలా ఇస్తూ ఉన్నాను. సో, ఓకే బనానా చూద్దాం, టేస్ట్ చేపిద్దాం అన్నట్టు నేను ట్రై చేశాను. సో, వీటికంటే ఎక్కువ ఇష్టంగా బనానా తింటుంది తను. సో, తింటుంది కదా అని నేనేం చేశానంటే డైలీ రొటీన్‌లో కలిపేసాననమాట. డైలీ ఇవ్వడం స్టార్ట్ చేశాను. ఫస్ట్ 1, 2, 3, 4 డేస్ ఓకే. పర్లేదు తింటుంది బానే ఉంది. అంతా బానే ఉంది. బట్ లాస్ట్ వచ్చేసరికి బాగా కోల్డ్ అయిపోయింది. కాఫ్ స్టార్ట్ అయిపోయింది. కోల్డ్, కాఫ్ అస్సలు తగ్గట్లేదు. నెబులైజర్ పెట్టాను. అస్సలు తగ్గట్లేదు. అండ్ నోస్ బ్లాక్ అవ్వడం వల్ల ఏమైందంటే ఇయర్ పెయిన్ స్టార్ట్ అయిపోయింది. ఇంకా ఇయర్ పెయిన్ వస్తే నేహా అయితే చాలా అంటే చాలా